అమెరికాలో మరో తెలుగు విద్యార్థి మృతి. హైదరాబాద్లోని ఉప్పల్ వాసిగా గుర్తింపు. అట్లాంటాలో ఎంఎస్ చదివేందుకు వెళ్లిన ఆర్యన్ రెడ్డి ఈ నెల 13న స్నేహితులతో కలిసి బర్త్డే సెలబ్రేషన్స్. అదే రోజు తన తుపాకీని క్లీన్ చేసే క్రమంలో మిస్ ఫైర్. అక్కడికక్కడే ప్రాణాలు కోల్పోయినట్లు తెలిపిన అమెరికా పోలీసులు. ఉప్పల్ కళ్యాణ్పురికి చెందిన ఆర్యన్ రెడ్డి అమెరికాలోని జార్జియా స్టేట్ అట్లాంటా నగరంలో కెన్నెసా స్టేట్ యూనివర్సిటీలో ఎంఎస్ సెకండ్ ఇయర్ చదువుతున్నాడు. ఈ నెల 13న ఆర్యన్ బర్త్డే. దీంతో స్నేహితులతో కలిసి పుట్టినరోజు వేడుకలను ఘనంగా జరుపుకున్నాడు. అయితే అదే రోజు బర్త్డే సెలబ్రేషన్స్ ముగిసిన తర్వాత తన వద్ద ఉన్న తుపాకీని శుభ్రం చేసే క్రమంలో అది మిస్ఫైర్ అయి ఆర్యన్ ప్రాణాలు కోల్పోయాడని యుఎస్ పోలీసులు తెలిపారు. ఈ ఘటనతో మృతుడి స్వస్థలం ధర్మపురిలో విషాదం అలుముకుంది. ఆర్యన్ తల్లిదండ్రులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. ఉప్పల్లోని ధర్మపురి కాలనీలో నివసించే పాల్వాయి సుదర్శన్ రెడ్డి, గీతా దంపతుల ఒక్కగానొక్క కుమారుడు ఆర్యన్ రెడ్డి. గత ఏడాది డిసెంబర్లో ఉన్నత చదువులకు అమెరికా వెళ్లాడు. పుట్టినరోజు వేడుకల తర్వాత ఆర్యన్ ఉండే గది నుంచి తుపాకీ శబ్దం వచ్చింది. స్నేహితులు వెళ్లి చూసేసరికి అతడి ప్రాణం పోయింది. తూట ఛాతిలోపలికి దూసుకుపోవడంతో అక్కడికక్కడే ఆర్యన్ మృతి చెందారు. తుపాకీని శుభ్రం చేసే సమయంలో ప్రమాదవశాత్తు మిస్ఫైర్ అయ్యి ఆర్యన్ మృతి చెంది ఉంటాడని ఆయన తండ్రి సుదర్శన్ రెడ్డి అభిప్రాయపడ్డారు. దేశ సేవ అంటే ఆర్యన్ చాలా ఆసక్తి చూపేవాడని తండ్రి సుదర్శన్ రెడ్డి తెలిపారు. ఆర్మీలో చేరుతానంటే తామే వద్దని వారించామన్నారు. అమెరికాలో ఉన్న గన్ కల్చరే తమ కుమారుడిని పొట్టన పెట్టుకుందని ఆవేదన వ్యక్తం చేశారు. అక్కడ విద్యార్థులకు కూడా గన్ లైసెన్సులు ఇస్తారనే విషయం ఇప్పుడే తెలిసిందన్నారు. ఆర్యన్ రెడ్డి ఈ ఏడాది ఆగస్టులోనే హంటింగ్ గన్ కు లైసెన్స్ తీసుకున్నారు. ఇందుకోసం ఓ పరీక్ష కూడా రాశారని తెలిపారు. ఆర్యన్ రెడ్డి మరణ వార్తతో ధర్మపురి కాలనీలో విషాద ఛాయలు అలుముకున్నాయి.